본능적으로 느껴져서 오늘 가왕이 된다는 걸. 본능이 이끄는 대로 노래한다. 차연이! 보고 싶어질 때면 두 눈을 감아버려요. 소리 질러 불러보고 싶지만 어디에서나 당신 모습을 다가오는 것 같아 이제 친구 되게 의외의 선곡이다. 물파도 마시며 넓은 바다의 아침을 맞는다. 누가 뭐래도 나의 친구는 바다가 고향.
질투의 유승범입니다. 여러분 반갑습니다. 많은 분들이 반가워하십니다. 질투라는 노래가 많은 분들에게 여전히 사랑을 받고 있습니다. 마지막 장면이 아직도 기억이 나. 근데 정작 본인은 이 노래가 나에게는 애증의 관계다. 어떤 부분이 그렇습니까? 드라마가 너무 유명하니까 OST 가수다 이런 말을 이제 자주 듣게 되고, 제가 너무 이제 올해 1등을 하니까 어떤 동료 가수분들이 아 뭐 좀 지나친 거 아니냐 이런 이야기를 들으니까 그게 또 마음에 상처가 되더라고요. 그렇죠. 질투라는 노래를 끝으로 가수를 그만두셨어요. 내가 스스로 음악을 해서 음악인으로서 좀 바로 서는 걸, 그게 더 강했던 것 같아요. 네. 지금 그 이후에 30년 만입니다. 와. 네. 근데 이제는 제가 오늘 이 큰 자리 설 수 있었던 것도 질투 아니었으면은 설 수 없었을 테니까 이 질투 부르는 게 좀 즐거워졌어요. 예, 예. 전 국민적인 사랑을 받았던 그 노래. 예, 뭐 원곡자의 목소리를 한번 좀 들어봐야 되지 않겠습니까? 네네, 들어봐야 돼. 네. 자, 실례가 안 된다면 예, 박수로 한번 청해 듣겠습니다. 나 진짜 어렸을 때 듣던 노래인데. 너 대체